আজি আমি ক্লাস 10র পলিনোমিয়ালস পাকরতাঙাই। পলিনোমিয়ালসর বেসিক ইন্ট্রোডাকশনহান যদি পানা মনারাই, খানি ওয়েট করো, ক্লাস 9র পলিনোমিয়াল ইন্ট্রোডাকশন ভিডিওহানর লগে আইতই, উপি চেক করে বেলিও। তাইলে বেসিক কনসেপ্ট উহানি ক্লিয়ার অইতই। এরে চ্যাপ্টার এহানাত আমি তিন জাতর পলিনোমিয়ালস চেইতাঙাই। পইলাকার উহান অইলতাই লিনিয়ার পলিনোমিয়াল। এরে পলিনোমিয়াল এগর ডিগ্রিগো সবসময় 1 অর। ডিগ্রি মানে তোর পলিনোমিয়ালগর যত ভেরিয়েবল আছে, উ ভেরিয়েবলর হাবিত্ত ডাঙর পাওয়ারহান, ঠিক আছে? উহানরে আমি মাতিয়ারতা ডিগ্রি। লিনিয়ার পলিনোমিয়ালর এক্সাম্পল কতহান চেইক, যেমন ax plus b, এপেই x র ডিগ্রিগো কতি? 1, কিয়া মাতলে x র হাইয়েস্ট পাওয়ারগো 1, আর x র লগে কিগো ইনটু ইয়া আছে? a। যেগো x র লগে ইনটু ইয়া থাইতই উগরে মাততাঙাইতা x র কোফিশিয়েন্ট। উহানলো a গো ইলতাই x র কোফিশিয়েন্ট, আর b গো ইলতাই কিগো? কনস্ট্যান্ট। কনস্ট্যান্ট মানে এমন জিনিস আহান বা এমন নাম্বার আগো যেগোর আগে প্লাস মাইনাস থাইতই, উগো সিম্পলি নাম্বারগো, কোনো ভেরিয়েবল লগে লাগা নেই, ঠিক আছে নাই? এবাকা আমি আরাক এক্সাম্পল আহান চেইতাঙাই, minus 3x plus 2। এপেই minus 3x plus 2 যেগো দেসি উগরে আমি এসাদে করে পারিয়ার minus 3 into x plus 2, ঠিক আছে নাই? মনেইলে এপেই ভিডিওহান পজ করে মাতো চেইং, এপেই ডিগ্রিগো কিতা অইতই, কোফিশিয়েন্টগো কিতা অইতই, কনস্ট্যান্টগো কিতা অইতই। এপেই ভেরিয়েবলগো x, আর এপেই x র হাবিত্ত ডাঙর পাওয়ারগো কিতা? 1, উহানলো ডিগ্রি কিতা অইতই? 1। এপেই x র কোফিশিয়েন্টগো কিতা? চেইক, x র লগে কিগো ইনটু ইয়া আছে? মাইনাস 3। হানতে x র কোফিশিয়েন্টগো কিতা অইতই? মাইনাস 3। আরতা এপেই কনস্ট্যান্টগো কিগো? এপেই কনস্ট্যান্টগো ইলতাই 2। মি প্রশ্ন আহান আংকরি। এবাকা যদি লিনিয়ার পলিনোমিয়াল উগরে আমি জিওমেট্রিক্যালি ড্র করিয়ার, মানে গ্রাফিক্যালি ড্র করলে উগো চেইতে কিসাদে লাগতই? খানি খালকরো। গ্রাফহানাত যদি ড্র করা যাউরিগা, উগো চেইতে স্ট্রেইট লাইনহানর ডেকি লাগতই, সিধা রাস্তাগর ডেকি চেই। ঠিক আছে? যদি কোনো পলিনোমিয়ালর ডিগ্রিহান 2 থার, মানে পলিনোমিয়ালগর ভেরিয়েবলসর হাবিত্ত ডাঙর পাওয়ারহান 2, তাইলে মাততাঙাইতা এগরে কোয়াড্রেটিক পলিনোমিয়াল। ঠিক আছে নাই? কোয়াড্রেটিক পলিনোমিয়ালগো যদি গ্রাফহানাত ড্র করিয়ার উগো চেইতে প্যারাবোলাগর ডেকি অইতই, আর এরে ফটোহান তুমি চা বেলেই স্ক্রিনাত দেসু। ঠিক আছে? চেইতে you শেপগর ডেকি, ঠিক আছে? কোনো জাগাত উল্টা ইউ, ঠিক আছে? কোনো জাগাত উল্টা সি, সিগর ডেকি অইতে পারে। এহানরে প্যারাবোলা মাতিয়ার। যদি পলিনোমিয়ালগর ডিগ্রি 3 অর, 3, উতাইলে আমি উগরে কিউবিক পলিনোমিয়ালগো মাততাঙাই। ঠিক আছে নাই? কিউবিক পলিনোমিয়ালগো গ্রাফহানাত ড্র করতে চেইতে এস শেপগর ডেকি লাগের। কার্ভহানর ডেকি, টেরা বেকা ডেকি, চেই। জিনিস আহান মনে আইল। মি পইলা যেবাকা লিনিয়ার পলিনোমিয়াল বুঝেইলু পাই, জিনিস আহান এক্সপ্লেন করানি পাহুরলু, কিয়া মাতলে মি খানি ডাইরেক্টলি দহিলু যেমন ডিগ্রিগো কিহান অর, 1 অর। ঠিক আছে? হানতে এক্সাম্পল আহানলো এবার বুঝেইং, যেমন 3x plus 2, এপেই ডিগ্রিগো 1 কিসাদে অইল, উহান এবার মি বুঝেইতৌ, তুমি মনান দিয়া হুনো। মি কিতা এবাকা 3x plus 2 গরে এসাদে করে পারতুতা, 3x to the power 1 plus 2? হায়। এখন চা 3x to the power 1 plus 2ত ভেরিয়েবলগর হাবিত্ত ডাঙর পাওয়ারগো কিগো? 1। বুঝলেতা? উহানলো ডিগ্রিগো কিতা অইল? 1 অইলতা। মনেইলে পজ করিয়া বারো পিঠিয়েত্ত চেই। এবাকা এহান বহুত ইম্পর্টেন্ট কনসেপ্টহান। Roots R zeros of a polynomial. Roots বা জিরোসরে আমি এসাদে হারপা পারিয়ার যে পলিনোমিয়াল আ যদি থার, উগর ভেরিয়েবলগর জাগাত আমি যদি রুট উগো বহা দিয়ার, উতাইলে আস্তা পলিনোমিয়ালগো কিগো অইতই? জিরো অইতই। মানে উগর পলিনোমিয়ালগর ভ্যালুগো কিগো চেঞ্জ অ পড়তইগা? জিরো অ পড়তইগা। হারপেইলাই? এবাকা zeros of a polynomial Hugo আলাদা, আর নাম্বার জিরো উগো আলাদা। ঠিক আছে? কনফিউজ নাইও, দ্বিয়োগি সেম নাগই। কনফিউজ অরাই ভিডিওহান আকখুরুম পিঠিয়েত্ত গিয়া আকখুরুম চা বেলিও। ম্যাথামেটিক্যালি যদি মি রুট উগো কিগো উহান বুঝানি যাউরিগা, তে মি এসাদে মাততৌ যে ধর মোরাং px আগো আছে, যেগো পলিনোমিয়ালগো, আর মোরাং নাম্বার আ দেসি s। এখন এ s এগো যদি মি পলিনোমিয়ালগর ভেরিয়েবলগর জাগাত মি যদি বহা দৌরি, যেপেই যেপেই ভেরিয়েবল আছে, উপেই মি যদি s ও বহরি, পুরা পলিনোমিয়ালগর ভ্যালুগো কিগো অইতই? জিরোগো অইতই। এবাকা এক্সাম্পল আহান চেইক। ধর আমারাং পলিনোমিয়াল আছে px equal to x plus 1 R minus 1 Hugo এগোর রুটগো। এবাকা আমি চেক করতাঙাই যে থিওরিহান মি বাগাইলু। যেপেই x আছে, মি উগোর জাগাত রুটগো বহাইতৌ মাইনাস 1। হানতে p of x র জাগাত কিগো অইতই? p of minus 1। আর এগো কার বরাবর অইতই? x plus 1 নাই, x র জাগাত কিগো বহিতৌ? মাইনাস 1। হানতে অইতই মাইনাস 1 প্লাস 1। কতি oil? Equal to 0। এরে এক্সাম্পল এহানাত আমার থিওরিহান 100% টিকিল। ইনফ্যাক্ট, বাকি এক্সাম্পলত্তও এহান সবসময় টিকতই। কোনো পলিনোমিয়ালগত্তও, যে কোনো পলিনোমিয়ালগত্তও এ থিওরিহান টিকতই। এবাকা আমি আরাক এক্সাম্পল আহান চেইক, যেপেই p of x equal to x square minus 1, এগো কোয়াড্রেটিক পলিনোমিয়ালগো, আর এপেই মাতেহিতা 1 উগো কিগো? রুটগো। হানতে আমি যেবা চেক করতাঙাই, এপেই কিহান করতাঙাই, যেপেই যেপেই x আছে উপেই কিগো বহাইতাঙাই? রুট উগো বহাইতাঙাই, 1। হানতে এবা বহিক, p of x উগোর জাগাত 1 বইলে কিহান অইতই? p of 1 Ahil, which is equal to x র জাগাত 1 বইলে 1 স্কোয়ার মাইনাস 1, আর উগো কার বরাবর? 1 মাইনাস 1, যেগো আলটিমেটলি কিগো আইতই? 0 আইতই। আমি লিনিয়ারর কা চেইলাং, কোয়াড্রেটিকর কা চেইলাং, কিন্তু কিউবিকরতা নাও চেইতাঙাই, কিয়া মাতলে উহানর কাও লাগু অইতই। কিউবিকেত্তও নিয়াম যেতা ডাঙর ডাঙর ডিগ্রি পলিনোমিয়াল থাইল, যেসাদে degree 4, degree 5, degree 6, degree 7, degree 8, আর যিতেগা থাইতই, উতার কাও এ থিওরিহান 100% একুরেট। ঠিক আছে, উহানলা আমি আর চেক নকরিয়ার, আমি নেক্সট উহানাত এবা যিতাঙাই। আগে বাড়ানির আগে ভিডিওহান পজ করে আকখুরুম চিন্তা কর আমি কিতা কিতা করলাং। মনে থইও, পলিনোমিয়ালর ডিগ্রিহান চেয়া তুমি মাতে পারতারাই যে কয়গো রুটস থাইতই। মোর মাতানির অর্থহান ইলতাই, যদি আমারাং ডিগ্রি 1র পলিনোমিয়ালগো থার, তে মি এহান মাতে পারতৌ যে উগরতা কয়গো রুটস থাইতই, আগো থাইতই। যদি ডিগ্রি 2র কয়গো রুটস অইতই, আগো, দুগো, সরি। আর ডিগ্রি 3 অইলে কয়গো রুটস অইতই, তিনগো। ঠিক আছে না? উসাদে 4, 5, 6, ডিগ্রি 4 অইলে চারিগো রুটস, ডিগ্রি 5 অইলে পাঁচগো রুটস, আর যিতেগা থাইতই, ঠিক আছে না? এবাকা এক্সাম্পল আহান চেইক, ধরো px equal to minus 5x cube plus 1 minus 3, ঠিক আছে না? এগো কিউবিক পলিনোমিয়ালগো, হানতে এপেই ডিগ্রিগো কতি? 3, ঠিক আছে? তার মানে number of roots কতি অইতই এপেই? তিন, ঠিক আছে না? এবাকা আরাক কোশ্চেন আহান দিতৌ, উহান পজ করিয়া তুমি সলভ করিও। ধরো px equal to 8 minus 5x, ঠিক আছে? এপেই চেইকতা ডিগ্রিগো কতি অইতই আর number of roots কতি অইতই, তুমি আগেত্ত ক্যালকুলেট করিয়া থই, ঠিক আছে নাই? এপেই ডিগ্রিগো কতি অইতই? 1, ঠিক আছে? এখন next, number of roots, কয়গো রুটস অইতই? 1, ঠিক আছে নাই? এবাকা আমি চেইতাঙাই যে গ্রাফিক্যালি রুটসরে যদি আমি ড্র করিয়ার, উ চেইতে কিসাদে লাগতই, ঠিক আছে? লিনিয়ার পলিনোমিয়াল আহান যদি গ্রাফিক্যালি ড্র করুরি, উ চেইতে স্ট্রেট লাইনর ডেকি লাগতই। এবাকা স্ট্রেট লাইন এহানে x axis বা y এক্সিসগরে যে পয়েন্টগত কাট করতই, উ পয়েন্ট উগো অইতইতা রুট। কিন্তু আমি যেবাকা পয়েন্টগো ধরতাঙাই এপেই, হুদ্দা লাগগো ধরানি, আইদার x এক্সিসর উগো, নাইলে y এক্সিসর উগো, ঠিক আছে? উ পলিনোমিয়ালর গজে ডিপেন্ড করের। লিনিয়ার পলিনোমিয়ালরতা ডিগ্রি 1, উহানলো রুট কয়গো? আগো। উহানলো হুদালা পয়েন্ট আগত কাট করতই। এবার এক্সাম্পল আহান চেইতাঙাই। y equal to 2x plus 3। এপেই px র জাগাত মি y করেছু, কনফিউজ নাইও, px র জাগাত y গো হলো লেখানি যারগা। এরে গ্রাফহান চেই, এপেই দেহিয়ার যে লাইন উহানে x এক্সিসগরে -3/2 পয়েন্ট উগত কাট করেছে, ঠিক আছে নাই? হব্বা কচি, হানতে উ পয়েন্ট উগো অইতইতা কিগো? রুট। কিয়া মাতলে x এক্সিসগরে উ পয়েন্ট উগত কাট করেছে, উ জাগাহানাত কিহান অইতই? রুটগো পেইতাঙাই, রুট উগো কিগো? -3/2। এই লাইনহানে y এক্সিসগরেও কাট করেছে, কিন্তু আমি উহানরে কনসিডার নকরতাঙাই, উহানরে অ্যাকসেপ্ট নকরতাঙাই। কিয়া মাতলে প্রশ্নহানাত চা y equal to 2x plus 3, y Hugo x র গজে ডিপেন্ডেন্ট। কিন্তু যদি প্রশ্নহানাত এসাদে দিলাইস যে x equal to 2y plus 3 বা যে কোনো আহান, ঠিক আছে? মানে x Hugo y র গজে ডিপেন্ডেন্ট অইলে উপে মি y র কোন পয়েন্টগত কাট করের উহান মি খেয়াল করলইস। আমি হারপাসি কোয়াড্রেটিক পলিনোমিয়ালগরে যদি আমি গ্রাফে ড্র করি আর বুঝি এতে প্যারাবোলা গটেগি থার, you shape, মানে উল্টা ইউ, সিধা you, C, উল্টা সি গটেগি থাইতই। তাহলে কি তাহলে গ্রাফহান দেখলে বারো মনে আইতই। প্যারাবোলাগই x এক্সিসগত বা y এক্সিসগত দুগো পয়েন্টে কাট করতই, উ যে পয়েন্টগত কাট করতই উগরে আমি কিতা মাত্তাঙাই? রুট মাত্তাঙাই। আমি হারপাসি যে কোয়াড্রেটিক পলিনোমিয়ালর ডিগ্রি দুগো, উহানলো রুটও দুগো, উহানলো গ্রাফিক্যালি ড্র করলে উ দুগো জাগাত কিতা করের? কাট করের। এবাকা এক্সাম্পল কতহান চিতাঙাই, ধ্যান দেও। ax square plus bx plus c। এই জিনিসহান খেয়াল করো, মি এপে ax square plus bx plus c করে বসু। মি ডাইরেক্ট নাম্বারলো নয় করেসু। কিয়া মাতলে মি জেনারেল ফর্মহানাত ধরিতা, মানে a গর জাগাত বা b গর জাগাত বা c গর জাগাত আলাদা আলাদা নাম্বার বহিলে আলাদা আলাদা টাইপর কোয়াড্রেটিক ইকুয়েশনস পেইতেই, ঠিক আছে? এবাকা আলাদা আলাদা a, b, c র ভ্যালুর কাতি আলাদা আলাদা গ্রাফ পেইতেই, প্যারাবোলা পেইতেই, সিধা ইউ, উল্টা ইউ, সিধা সি, উল্টা সি, ঠিক আছে? ফার্স্ট কেস এহান চেই, এপে দুহান প্যারাবোলা দেসু, আহান সিধা ইউ, আহান উল্টা ইউ। গ্রাফ দ্বিয়হানিত প্যারাবোলাগই দুহান জাগাত কাট করেসে, a R a dash. মনে থইও, প্যারাবোলাগই x এক্সিসগত দুহান আলাদা জাগাত কাট করেসে হানতে দুহান আলাদা আলাদা রুটস পেইতেই। a গত যদি 3 আহের, a ড্যাশগত আলাদা নাম্বার আইতই, 3 না আইতই, ঠিক আছে? অর্থাৎ রুটস কি সেম না অইতই। এরে কেস 2 এহানাত প্যারাবোলাগই x এক্সিসগরে জাগা আকখানাত কাট করেসে, আর উহান ইলতাই a। প্যারাবোলাগই কোয়াড্রেটিক ইকুয়েশনহানরে বুঝার নাই, হানতে রুটস তে দুগই অইতই, কিন্তু জাগা আকখানাত কাট করের হানতে রুট উগি কিহান অইতই? সেম অইতই, মানে রুট দুগি ইকুয়াল অইতই। যদি রুট আগো 1 অর, আরাক আগো কিতা অইতই? 1, 2 অইলে আরাক আগো কিতা অইতই? 2। এপে গ্রাফহানাত প্যারাবোলাগই x এক্সিসগরে না হেসকসে, কোনো জাগাহানাত কাট নকরেসে, হানতে এপেই কোনো রুট নেই, ঠিক আছে? এপেই নো রুটস। তো আমি আগেকার কেসেস ওহানাত কিহান দেখলাম? পয়েন্ট আগত কাট করলে সেম রুটস, আলাদা আলাদা জাগাত কাট করলে distinct roots. Roots কি সেম না অইতই। এবাকা কিউবিক পলিনোমিয়ালগরতাও সেম। কিয়া মাতলে কিউবিক পলিনোমিয়ালর গ্রাফহান চেইতে কিসাদে S গটেগি, ঠিক আছে? আর যেপেই যেপেই x এক্সিসগত কাট করতই, উপেই তারতা কিতা থাইতই? রুটস থাইতই। যদি x এক্সিসগরে উগই কাটই নকরে, তাইলে কিহান অইতই? উগরতা কোনো রুটস নেইতই। এবাকা আমি পাকরতাঙাই relationship between the roots and coefficients of a polynomial। মানে রুটস আর কোফিশিয়েন্টসর হম্পকগত কিহান সম্পর্ক? মি রিলেশনস উহান প্রুফ নকরতৌ, মি রিলেশনহান দিতৌগা, ঠিক আছে? আমি এবাকা চেইক আলাদা আলাদা পলিনোমিয়ালসে কিসাদে কিসাদে রিলেশনসহান or. Let's see. পয়লা লিনিয়ার পলিনোমিয়ালর কা। লিনিয়ার পলিনোমিয়াল আ ধরিক ax plus b, যেপেই a coefficient of x, ঠিক আছে? আর b কনস্ট্যান্টগো। এবাকা রুটগো কিগো হান আকরুম পজ করিয়া লেখেসু হান আকরুম চেই। তারপরে কন্টিনিউ করিক। গজর পলিনোমিয়ালগর জিরোস বা রুটস যদি নিকালাই মনাউরি, মোরতা ax plus b উগরে কিতা ধরাই লাগতই? 0 ধরাই লাগতই। উতাইলে মি x র এমন ভ্যালু আ নিকালা পারতৌ, যেগো x র জাগাত মি যদি বহা দৌরি পুরা পলিনোমিয়ালগো 0র সমান অইতই। এপেইত আমি এহান হারপেইলাং ax plus b র রুটগো ইলতাই minus b by a, যেপেই b ইলতাই কনস্ট্যান্ট আর a ইলতাই coefficient of x। এহান বাক্কা ইম্পর্টেন্ট রেজাল্টহান, এহান মনে থনা লাগতই। মনেইলে আকরুম পজ করি আকরুম চাবেলি। আমি এবাকা কোয়াড্রেটিক পলিনোমিয়ালগর কাউ চেইতাঙাই, কিন্তু তার আগে তুমি মনে করো কোয়াড্রেটিক পলিনোমিয়ালগো কিগো? Quadratic polynomial আ ধরিক, ax square plus bx plus c, যেপেই a ইলতাই x স্কয়ারর কোফিশিয়েন্টগো, b ইলতাই x র কোফিশিয়েন্টগো, আর c ইলতাই কনস্ট্যান্ট। কোয়াড্রেটিক পলিনোমিয়ালরতা ডিগ্রি 2, উহানলো দুগো রুটস থাইতই। মি এরে রুটস এতারে p আর q ধরলু, ঠিক আছে? এবাকা চেই p আর q এ রুটস গিরে যদি মি প্লাস করুরি, উহানরে আমি ইংলিশে মাতিয়ারতা সাম অফ রুটস। আর এহান minus b by a র সমান। এপেই b ইলতাই coefficient of x R a ইলতাই coefficient of x square, মনে থইও। আর q রে যদি ইন্টু করি আর উহানরে মাতিয়ারতা product of roots. আর এহান কার সমান? c by a। ঠিক আছে, যেপেই c ইলতাই কনস্ট্যান্ট আর a ইলতাই coefficient of x square. এহান মনে থইও, very very important. আদুর এতা নোট ডাউন করিও। এবাকা কিউবিক পলিনোমিয়ালগর কা চেইতাঙাই, যেগরতা ডিগ্রি 3। হানতে চেই, কিউবিক পলিনোমিয়াল আ ধরতাঙাই, ax cube plus bx square plus cx plus d। ঠিক আছে, যেপেই a ইলতাই x কিউবর কোফিশিয়েন্টগো, b ইলতাই x স্কয়ারর কোফিশিয়েন্টগো, c ইলতাই x র কোফিশিয়েন্টগো, আর d ইলতাই কনস্ট্যান্ট। আমি এপেই তিনগো রুটস ধরতাঙাই p, q, r। হানতে সাম অফ রুটস অইতইতা p plus q plus r, আর এগো বরাবর অইতইতা minus b by a। যেপেই b ইলতাই coefficient of x square R a ইলতাই coefficient of x cube. এবাকা মি কিহান করতৌ, মি দুগো রুটস লইতৌ আর দগিরে ইন্টু করতৌ। উসাদে করিয়া বাকি রুটস উতার লগে মি প্লাসগো লাগিতৌ। হানতে মি কিতা পেইতৌ, pq plus qr plus rp। চেই। ইংলিশে এহানরে মাতিয়ারতা sum of the product of two roots। আর এহান সমান দিতিতা c by a, যেপেই c ইলতাই coefficient of x R a ইলতাই coefficient of x cube. খেয়াল করিয়া চেই। হাব্বি রুটসরে যদি ইন্টু করিয়ার, উহানরে মাত্তাঙাইতা product of roots, মানে p into q into r, যেপেই p into q into r কার বরাবর? Minus d by a, যেপেই d ইলতাই কনস্ট্যান্ট আর a ইলতাই coefficient of x cube. পলিনোমিয়ালসর কা যতগো রিলেশনস হাবি চেইলাং, কোয়াড্রেটিক, লিনিয়ার, কিউবিকর কা এহানি ভেরি ইম্পর্টেন্ট। এতার গজে প্রশ্ন আহের পরীক্ষাত। মি দরকারি জিনিস কতহান মাততৌ, তুমি মনহান দিয়া ফলো করিও। ঠিক। যদি px polynomial আগো আর উগো রুটগো ইলতাই a, উতাইলে মি কিহান মাতে পারতৌ, x minus a ফ্যাক্টরগো কার? px র। উসাদেই যদি মাইনাস a রুটগো অর, উতাইলে x plus a ফ্যাক্টরগো অইতই। খেয়াল থইও, প্লাস অইলে মাইনাস, মাইনাস অইলে প্লাস। এক্সাম্পল কতহান চেই, ধর মাইনাস 3 px গো রুটগো, উতাইলে মি কিহান মাতে পারতৌ, x plus 3 px গর ফ্যাক্টরগো। চা, রুটগো মাইনাস 3 অইল হানতে ফ্যাক্টরগো 3র আগে কিগো লাগিল? প্লাস। মনে থইও এহান। যদি 3 px গর রুটগো অর, উতাইলে x minus 3 px গর ফ্যাক্টরগো অইতই। মনে থইও। এগর উল্টাহান চেই। যদি x minus a px গর ফ্যাক্টরগো অর, উতাইলে a রুটগো অইতই। আর যদি x plus a px গর ফ্যাক্টরগো অর, উতাইলে মাইনাস a রুটগো অইতই। এহানর লগে আজিকার পলিনোমিয়ালর থিওরি ক্লাসহান আজি লয়ই। আহের ক্লাস উহানাত আমি এক্সারসাইজ NCERT হাত্ত করানির চেষ্টা করতাঙাই। কংগ্রেচুলেশনস। ধ্যান দিয়া ভিডিওহান চানা আর অতহান দূরে আনাকা। এসাদে এডুকেশনাল ভিডিও হংকরানির মোর মোটিভেশনহান ইলতাই মি মনাউরি আমার বিষ্ণুপ্রিয়া কমিউনিটি শৌ easily basic information, basic knowledge এহান পাকা আর নিজর নিজর লাইফ এহানরে শাইন করাকা, ঠিক আছে, সাকসেস আনকা, কমিউনিটিহানরে আরতাও স্ট্রং হংকরকা, উহানই মোর উদ্দেশ্যহান। আশা করুরি তুমি হাবি ভিডিওহান চেয়া কিতাও হিকলাই। আর যদি দেহরাই তোমারতা বেনিফিট অইল, কমেন্ট করো, লাইক করো, সাবস্ক্রাইব করো, শেয়ার করো। মি তোমার লগে বারো দেহা অইতই পরের ভিডিওহানাত। ঠিক আছে, thank you and bye bye.